ఏం సార్ ఏం లేదు అత్తమ్మ, నాకు ఆ కోడిని ఇందాక నుంచి చూస్తున్నా, నాకు అది చూస్తే మంచి కోసి వండుకొని తినాలనిపిస్తుంది అత్తమ్మ. అమ్మమ్మ ఎప్పుడు కోళ్ళు తినాలని నేను ఇక. అవునత్తమ్మ, ఎంతైనా కోడి కూర వేరు, అందుకోసం ఆ కోడిని చూస్తుంటే ఎప్పటి నుంచి కొట్టాలా అని ఉంది, వండుకొని తినాలా అని ఉంది. తింటే ఏం బాగుంటుందమ్మా, ఏదన్నా ఏరేది వండుకొని తిన్నా చక్కదనం. కానీ వేరేదంటే ఏమంటావు అత్తమ్మ, వెజిటేరియన్ అయితే అస్సలు వద్దు నాకు, నాన్ వెజ్ అయితే కావాలి. ఈ నాన్ వెజ్ కావాలంటే మళ్ళీ కోడి పోతుంది జల్లి చెప్పు, వెజ్ చేస్తా నాన్ వెజ్ చేస్తా. నాన్ వెజ్ అయితే నాకు ఇష్టం. నాన్ వెజ్ అయితే మరి చేద్దాంపా. చేస్తావా? నీకు స్పెషల్గా చూపిస్తా, ఇప్పుడు చూపియాను చెప్పాను, సర్ప్రైజ్ చూపించి చెప్తా. సరే, మరి జుట్టు ముడేసుకో ఇంకా. మరి అయిపోయిన పేలు అత్తని ఎత్తిన చేతులు అంగట్ల కండ్లు లే 2 పేలు తీసినా నువ్వు చూసింది. సర్ప్రైజ్ చూపిస్తా, పోదాంపా. సరే చూపిద్దా. సరస్వతి ఏం చేసినావు అత్తమ్మ? సర్ప్రైజ్ అన్నావు. నీకు సర్ప్రైజ్ ఇవ్వాలని ఎన్ని పెట్టుకొని కూర్చున్నా. చూసినావా? నీవు ఈ మధ్య అసలు మారిపోయినా అత్తమ్మా. చూపి చూపి అయితే ఆశ తల్లి దీని మీద చూపి అని. మరి ఎట్లా చూపియదు నువ్వు సర్ప్రైజ్ అని నాకు ఎట్లా తెలియాలి? చూపిస్తున్నా. కూరగాయలు కూడా పెట్టినవేమో. కళ్ళు మూసుకో చూడు. అత్తమ్మ చికెన్ తెచ్చినావు మంచి. అవి ఏమంటారు గిజ్జర్డ్స్? ఇంకోటి 2 తెచ్చినావా? చెప్పి చూడు చూడు చూడు. లివర్. అవును, చికెన్ కాకుండా స్పెషల్ గా లివర్ చేస్తున్నా. లివర్ గిజ్జర్డ్స్ ఫ్రై. సరే అత్తమ్మ, మొత్తానికి నువ్వు నన్నైతే సర్ప్రైజ్ చేసినావు. నిజంగానే నేనైతే ఎక్స్పెక్ట్ చేయలేను. నిజంగా ఏదో కూరగాయలు కోసి వండుతావేమో అనుకున్నా. ఇప్పుడు మరి లివర్ ఫ్రైకి కందనకాయలు అంటారు కదా వీటిని, వాటికి ఏమేం కావాలి చెప్పు. ఇగో 1/2 కేజీ లివర్, 1/2 కేజీ కందనకాయలలోనే కొంచెం చికెన్ ముక్కలు వేసిండు, అవి తక్కువ ఉన్నాయి. ఈ 2 తీసుకున్నా నేను ఇప్పుడు. ఈ 2 కారం, నూనె, ఉప్పు, పసుపు, ధనియాల పొడి, అల్లం పేస్ట్, కరివేపాకు, పచ్చిమిర్చి 4 వేసి ఈ 2 ఫ్రై చేసి ఫ్రై. సరే అత్తమ్మ, ఇంకా నువ్వు స్టార్ట్ చేయి. ఇంకా చాలా అసలు ఆలస్యమే చేయొద్దు. ఇంకా ఆలస్యమే ఆడది. ఫస్ట్ ఇప్పుడు ఇది చేస్తావా? ఇది చేస్తా. లివర్ చేస్తావా? సరే. వేడైంది. 2 చెంచాల నూనె ఇవి ముందుగానే నేను కడిగి పెట్టుకున్నా. ఇదో తేట గడిగా అడ పెట్టుకున్నా. ఈ కడిగి పెట్టుకున్నాగా ముందుగా ఆయిల్ బాగా కాగినాక ఇగో ఇట్లా వేసుకోవాలి. ఇట్లా వేసుకొని ఇట్లా కలబెట్టుకోవాలి మొత్తం. కొద్దిసేపు మగ్గాలి. మగ్గిన దాకా కొద్దిసేపు మూత పెట్టుకున్నా, తర్వాత తీస్తా. సరే. 5 నిమిషాలు అయింది నేను వేసి. 5 నిమిషాలకు మూత తీయాలి. ఇగో అట్లా అవుతాయి. ఇక మొత్తం ఇట్లా నీళ్ళన్నీ వచ్చినాయి. ఇక ఇప్పుడు మనము మూత వేసుకోవద్దు. ఇక ఈ నీరంతా పోయిందాక ఇట్లా వేపుకోవాలి. మళ్ళీ చిత్తడి కాకుండా మంచిగా ముక్క ఉండేట్టు ఇట్లా వేపుకోవాలి. ఇంకా ఉడకనిద్దాం ఇట్నే చెప్పు. ఇగో ఇట్లా ఒక 5 నిమిషాలు ఉడికించుకుంటే నీరంతా పోయి ఇట్లా దగ్గరికి వస్తుంది. ఇట్లా ఉడికించుకోవాలి. ఇప్పుడు ఇందాక నేను మూత తీసినప్పుడు ఎంత నీరుంది, ఇప్పుడు కొంచెం దగ్గరికి వచ్చింది. మళ్ళీ ఒక 5 నిమిషాలు ఉడికించుకుంటే ఇంకా మంచి కలర్ వస్తుంది. ఇంకా ఇప్పుడు నేను ఇవన్నీ వేసేస్తాను. కరివేపాకు, మిరపకాయ, అల్లం పేస్టు మొత్తం వేసేస్తా. పచ్చిమిర్చి ఒక 6-7 పచ్చిమిరపకాయలు కట్ చేసుకొని వేయాలి. 2 రెబ్బలు కరివేపాకు, అల్లం. ఇగో 1 చెంచా అల్లం వేసిన. ఇగో పసుపు ఒక 1/2 టీ స్పూన్ పసుపు. ఇగో 1/2 చెంచా ఉప్పు. ఇవన్నీ వేసి అల్లం ఎక్కువసేపు వేపుకోవాలి. మిర్చి, కరివేపాకు ఇవన్నీ మగ్గాలి. ఇట్లా మగ్గి ఇట్లా ముక్కకు పడుతుంది అల్లం అంతా. ఇంకప్పుడు బాగా వస్తుంది. వాసన మొదలైంది అత్తమ్మ ఇప్పుడు. ఇంకా ఇట్లా వేపుకోవాలి కొద్దిసేపు అడగంటకుంటా. ఇప్పుడు అది వేసినా కదా మనం, అల్లం పేస్ట్ ఊకినే అడగంటుంది. కొద్దిసేపు అల్లం పేస్ట్ని మగ్గనిచ్చి ఇప్పుడు కారం వేస్తా. ఒక 2 నిమిషాలు అల్లం వెల్లుల్లి పేస్ట్ స్మెల్ పోయేంత వరకు వేయించి కారం పొడి వేసుకోవాలి. కారం పొడి ఫ్రై కాబట్టి ఇగో చాలు.
హాఫ్ చెంచా నిండా చెంచా చేయకుండా కొంచెం తక్కువ వేసిన, ఎందుకంటే ఆల్రెడీ పచ్చిమిర్చిలో కారం ఉంటుంది, మళ్ళీ అది ఇది మంచి ఈక్వల్ అయిపోద్ది మంచిగా. అందుకే ఇట్లా ఇదంతా ముక్కగా పట్టించుకోవాలి. మంచిగా ముక్కగా పడితే ఇంకా పురుషు వస్తుంది. ఒక్క 10 నిమిషాలు చెగల మీద ఉంచుకుంటే ఇది మాడిపోదు, మంచిగా అవుతుంది ఉంటుంది. ఇక ముక్కగా పట్టుకొని మంట తీసేద్దాము. ఒక్క చెంచా అంతా ధనియాల పొడి చివరిగా. ఇప్పుడు అన్నీ వేసేసిన ఉంటుంది కదా, అన్నీ ఇంకా కాసేపు మగ్గాలి. ఒక 5 నుంచి ఒక 10 నిమిషాలు మంచిగా సిమ్లో పెట్టేసి మగ్గిస్తే సరిపోతుంది. తక్కువ మంట మీద తక్కువ ఉండాలి మంట, ఎందుకంటే మాడిపోద్ది, అడుగడుతుంది. ముక్కకు ఉప్పు కారం అన్నీ పడతాయి, పచ్చిమిరపకాయలు మగ్గి మంచిగా అవుతుంది. ఇట్లా తిప్పుకుంటే అన్ని పట్టినాయి. ఇంకా పచ్చిమిరపకాయలు మంచి మగ్గుతాయి, మంట తీసుకోవాలి. ఇక ఇప్పుడు కొంతమంది ఏం చేస్తారంటే ఇట్నే ఉప్పు ఒక 2 పచ్చిమిర్చి వేసుకొని కూడా తింటారు. కొంతమంది ఈజీగా నంచుకొని తినడానికి బాగుంటుంది చేసుకుంటారు. ఇగో ఇది 5 నిమిషాలు అయింది అన్నాం కదా మనం. అవన్నీ కారం ఉప్పు అవన్నీ పట్టించేసి ఒక 5 నిమిషాలు మగ్గనిచ్చింది. ఇప్పుడు అయిపోయింది, ఇది లివర్ ఫ్రై అయిపోయింది. ఇంకా మంచిగా అయిపోయింది. దింపేస్తాయి. ఇది పక్కన పెట్టుకొని ఇప్పుడు మనం గిజర్డ్స్ ఫ్రై చేస్తుంది అత్తమ్మ. పెడుతున్నా నూనె గిన్నె వేడి కాగానే నూనె పోసుకోవాలి. ఒక 1 టేబుల్ స్పూన్ ఆయిల్ వేసింది అత్తమ్మ. ఆ నూనె వేడి రావాలి. ఇగో ఇవి కూడా అంతే కడిగి పెట్టుకున్నాను. ½ కేజీ అని చెప్పినగా మీకు. నూనె వేడి చికెన్ కలిపింది. ఇవి కూడా ఇట్లే కలుపుకోవాలి. కలిపెట్టుకొని మంచిగా ఇవి కొంచెం మంచిగా అవి వాటర్ పోయి ఆయిల్ కొంచెం పైకి వచ్చి ఎర్రగా అవుతున్నప్పుడు అప్పుడు ఉంచుకుంటాయి. అంత కొంచెం మూత పెట్టుకోవాలి. ఇగో ఇట్లా మూత వేసుకొని 10 నిమిషాలు ఉంచుకుందా. నీరు వచ్చి పోయిందాకా ఇగో ఇట్లా వేపుకోవాలి ముక్క. ఇంకా మంచిగా వేగినాయి. ఇంకా ఇప్పుడు మొత్తం కారం ఉప్పు పసుపు వేస్తా. ఇది రంగు రాగానే వేసుకోరు, ఇట్లా వేయచ్చు ఎవరైనా. మంచిగా వేగినాయి చూడి. పసుపు అల్లం వెల్లుల్లి పేస్ట్ ఒక టీ స్పూన్, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్ వేసిన. ఇగో పసుపు కొంచెం ½ టీ స్పూన్, ఉప్పు తగినంత, కరివేపాకు, అల్లం కొంచెం ఇట్లా వేపుకోవాలి ఫస్ట్ కొంచెం ఒకసారి. అల్లం వేగింది మంచిగా, కొద్దిగా పచ్చి వాసన పోయినాక ఇప్పుడు కారం వేసుకోవాలి. కారం వేసుకోవాలి. ఒకటి 2 టీ స్పూన్ల కారం, ధనియాల పొడి 1 చెంచా అంతా. అయిపోయింది మొత్తం. ఇక అయిపోయినట్టే. కొద్దిసేపు మగ్గనియాలి, 10 నిమిషాలు. 5 to 10 minutes మగ్గితే సరిపోతుంది. ఆ కారం అంతా స్మెల్ పోయేంత వరకు కొంచెం అంతే. నిమిషాలు ఈ కారం ముక్క పట్టిందాక ఉంచుకొని ఇక దింపేద్దాం. దింపేస్తా అయింది. తెచ్చుకుంటాను. అత్తం అన్నం తెచ్చిన అటు కూర్చుందాం. ఇటు ఎండ వస్తుంది కదా, మనం అటు నీడ కూర్చొని తిందాం. ఇగో ఇట్లా అయిపోయినాక దింపుకోవాలి ఎప్పుడైనా. ఇగో మంచిగా అయింది చూడు. ఇక అత్తం పోయి ఇంకా ఇదే ఇప్పుడు లివర్ ఫ్రై ఏముంది అత్తమ్మ చూడ్డానికి. ఇది బాగుంది, భలే ఉంది ముక్క అంతా. అది ఎట్లా చేసిన మంచిగా చేసినావు. థ్యాంక్స్ అత్తమ్మ. తిన్నాక థ్యాంక్స్. సరే ఇక నేనే కలపాలా? నువ్వు కలపవా? నువ్వు కలిపితేనే బాగుంటుంది. ఎప్పుడైనా ఇదే చెప్తా. అంతేనా? ఇది అన్నం లేకపోయినా ఉత్తగా తిన్నా బాగుంటుంది అత్తమ్మ. సూపర్ ఉంటుంది. టేస్ట్ చేయి. ఫస్ట్ నాకే పెట్టిన వేళ
బాగుంది అత్తమ్మ, మంచిగా ఉంది. బాగుందా? నేను కూడా చూస్తా. మంచిగా అన్నీ సరిపోయినాయి. ఇది కూడా చూద్దాం. నిజంగా చాలా బాగుంది, మంచిగా ఉంది. మంచిగా కొంచెం స్పైసీగా ఉంది ముక్క మంచిగా. భలే ఉంది కలర్, ఇది ఎర్రగా ఉంది. ఇది మంచిగా మసాలాలతో ఇట్లా చేసినట్టు మంచిగా ఉంది. ఈ రుచి చెప్పు. ఇంకా సూపర్ ఉంది అత్తమ్మ. బాగుందా? ఈ పిల్లలు బాగా తింటారు, ఎందుకంటే అసలు అంత కారంగా లేదు, మంచి మెత్తగా ఉంది ముక్క. తినడానికి ఈజీగా ఉంటుంది పిల్లలకు కూడా. ఇది కృష్ణ అయితే ఇంకా బాగా తింటుంది అత్తమ్మ. ఈ చికెన్ లివర్ని మటన్ లివర్ మటన్ అని అనుకుంటుంది. మెత్తగా ఉన్నాయి, మంచి తింటుంది. ఇంకా అది బాగా తింటుంది. కూడా పెట్టుకుంటున్నది. అంత బాగుంది కదా, సూపర్. సూపర్ అంటే సూపర్. ఆ లివర్లో కూడా మధ్యలో మిరపకాయలు వేసినా మంచిగా నంచుకొని తినడానికి బాగుంటుంది. అట్లా వస్తుంది. మీరు కూడా ఇట్నే వండుకొని దీన్ని చూసి మీరు కామెంట్ పెట్టండి, చాలా బాగుంది. నిజంగా ఫ్రెండ్స్ చాలా బాగుంది. లివర్ ఫ్రై, గిజర్డ్స్ ఫ్రై చాలా అంటే చాలా బాగుంది. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి, ఎలా ఉందో కామెంట్ పెట్టండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ బటన్ నొక్కండి, ఆల్ ఆన్ ఆప్షన్ క్లిక్ చేయండి. మళ్ళీ వీడియో మళ్ళీ ఇలాంటి కొత్త వంటతో మేము ముందుకు వస్తాను. బాయ్.